บายดีพี่น้อง สิพากันไปแล้วบ่นี่ อันบ้านกระบะกระบิ นี่สิไปนำเจ้าบ่ แม่แหวงน่ะชีวิตบ้านใดเดี๋ยวนี้ บ้านกระบะ บ้านกระบะ บ่แม่นบ้านกระบะ บ่ แม่ดองนะว่าบ้านกระบะ บ้านกระบะ บางทีว่าบ่ฮู้กระเว้า สิเพิ่นสิพากันไปแล้วพี่น้อง สิไปเที่ยว มันไปแล้ว บ้านกระวะ บ้านโพ บ้านนาแค่ บ้านภู บ้านนา หมู่นั่งสิไปนำเฮ้ย เฮ้ย เอ๊ะ หมู่นั่งสิไปนำ เขาไปนอน เว้าบ่ถืกก็เว้า เว้าบ้านกระบะ บ่ฮู้เรื่องค่ะ บ้านกระวะ เขาว่าบ้านกระบะ แต่บ้านเพิ่นยังว่าบ่เป็น บ้านเพิ่นเด้อ เว้า เอ้ย ยกมา จะไปทางใดเว้า จะไปใช่แหละอุ้ย โอ้ย ต้องกินเบิดเลยเด้ กินเบียร์บ่ กินน้องหยาเย็นให้ล่ะ ไปอยู่ว่าสักกุ่นเถอะเนย เนาะ เนี่ยนะ ในดองบ่ได้หั่นน่ะ แต่บ่คือยังบ่เบิดหั่นน่ะ เออ ล่ะ เออ ได้กินลิ้นจ้า เอาไหมล่ะ กินลงบ่ได้ลอกไม่กิน นางอยากมามีลูก เอามา อันนี้น่ะ เจ้ เจ้ ทางหน้าว่านัดเจ้าของห้องน้ำ ไปนำแม่ เจอกันอยู่ห้องน้ำ เจ้ บ่ได้ยินบ่ฮ้องวากวากอยู่หั่น จั่งใด๋แล้วก็เจ้ลงมาอีก โอ้ย รถก็มีบังเขาห่ม มันสิฮ้อน บ่ให้กิน ยังมึงสิไปนำบ่เฒ่าซะบ่ อันนั้นก็สิไปซะบ่ เดี๋ยวสิไปอยู่ไปนอนไหน มื้อนี้ฮ้อนมื้อเนาะ โอ้ย แฮก ผู้ไปตามพ่อเฒ่ามึงผู้ มื้อนี้บ่เห็นเสี่ยวเฮ้ย มื้อนี้ มาเบิ่งเดียวก็ได้ จักไปทางใด เสี่ยวบ่ได้มา ไปไทยย่านไม่มาเลย ระวังตา ไปเลย ไปเลย เสี่ยวแม่ใหญ่แป้เปิด อุ้ย เข้ากันขนาด เราบ่ได้มาแฮกเสี่ยวผูกแขนซ้ำ อ้าว มื้อแลงจะให้เสี่ยวมาหา สิผูกให้พายคนละเส้น เป็นเสี่ยวกัน มันแซ่บอยู่เนาะ หมากไงเนาะ เนาะ เออว่ะ มันออกสมๆ หวานๆ ไหม พ่อเฒ่าหมวกเจ้าน่ะหายเลย ผู้ใดเด้เนาะสิเอาไป เด็กน้อยนะ สักกะเด็กน้อยเขายุบไปใส่ ซึ่งเด็กน้อยจะสิผู้ใหญ่ เดี๋ยวเห็นมันสิไปไล่ตีมาไว้ให้เจ้าดอก หมวกจะเป็นแนวใดนี่ค่ะ เด้อ บ่ฮู้เด้ เขาซื้อมาปลาเนี่ยถุงนึงอะเดิน แม่นอยู่เทิงเพิ่นบอก มีแต่ส่วนหยกกับส่วนหยกบ่ ยายเงิ่งจังว่ายับออก ยับออก อันนี้ว่าเจ๊ดำโสดใช่ไหมมา เจ๊ คืออะไรอีก มานั่งแล้วสนะสงฆ์แห่งดำอยู่ พายติบเขาเจาะเลยพี่น้อง เจ๊ดำสิออกเดินทางอยู่เลย มาให้คุ้มนะเจ๊เอ้ย นี่เจ๊เป็นเจ๊ใหญ่ เดี๋ยวนะ จะสิเอาดอกผู้บ่าวเหรอ นี่สิได้เสื้อสีฟ้า ไปเด้อ ตัวปลาน้ำมันเด้อ ไปเด้อ อ่ะ ยกเด้อแป้ ยก ยก ยกดู ทางทุ่งนาไปทางป่า เบิดแล้วมังมีสุกนี่ ดาว กูอยากกินเด้ จะคือมาเก่งแท้ เฮายังบ่ได้กินเบย์ดาว เขาขึ้นแล้ว โอ้ นั่นเด้ละมังอีกแค่นี้ใหญ่ เออ แหละ หาใช้หัวใจขึ้นไปต่อลงมากิน เขาขึ้นแล้วนะ ชุดเจ้าได้จักหน่วย หลายเติบ บ่ แม่นเบิดเอาจักหน่วยสุกมัน มื้ออื่นจะสิมื้อตอนเช้า เดี๋ยวชุกมังหนึ่ง เออ การมีแต่ดิบ มาบ่มเอา อย่าแกะ อย่าแกะ ขี้เวอร์สิขึ้น เมื่อตอนสิสวย เออ มันขาวเปล่า เออ เมื่อตอนสิสวยๆ ล่ะ 50 มึงสิเมือนำกูแต่ว่า เออ มื้อ เมื่อตอนสิสวยๆ มื้ออื่น พอเราฮิปกับกระเดียวบ่มึง พอเราฮิปเราจะเราสิไปนอนทางใด อย่าเราบ่ได้ลบมาทางนี้ มึงสิไปนำพ่อเฒ่าสิสำบ่ มึง เขาเจ้าไปอยู่ไปนอน อันนั้นก็สิไปนำ มันบ่ได้ไป มันยากละ เออ พอเราฮู้ทางไปว่าซะ ฮู้ พ่อเฒ่าฮู้ มาเบิ่งในแผนที่ดาว พ่อเฒ่าว่า พ่อเฒ่าอยากไปเอง พ่อเฒ่าย้ำไปลบมา เพิ่นเก็บเสื้อผ้าเมือนำกูมื้ออื่นนะ มึงก็บ่ไปก็ซ่าง เจอกันอยู่เฮือน เจอกันอยู่เฮือน มึงเช็ดใส่กูติ ไม่เช็ด มื้อเขาไปเปิดคือมื้อเจ้า มื้ออื่นจังเมือ มื้ออื่น เป็นใจ ความสูงสิส่ำกันได้ เพราะว่าหยังเกาะมันจะได้เมือนำมึงแม่นบ่ เออ มันสิมาเก็บเสื้อผ้าบ่ทัน แน่นอน อันนี้ไปนอน เออ ไปนอนนั่นแหละ จะมาบอกมันนะ บ่ไปก็ซ่าง เจอกันอยู่บ้าน ไปผ่านกูบ่ดาว กูสิพามึงผ่านดอก บุญน้อยปังนี่ พาไปตูดละ ไม่เท่า ไปแม่ พอหน้า พอไฟ พอหน้า อันนั้นแล้วบอก แล้วมื้อน่ะเนาะ แล้วมื้อละกะ แล้วจะลาเพิ่น เฮาเว้าบ่เป็นได้เฮา มาพี่จิ๋ว แล้ว บ่เป็นได้เฮา น้ำพี่ พี่ เอาขันมาใส่เพิ่นพี่ เออ ขันมาใส่ลูกเขยนี่ โอ้ไปนะหาไป เรื่องนั้น เออ มื้อช่วยเวียกช่วยการ บริการแท้ๆ เออ มื้อคุณ มื้อไหนมื้อแม่ มันมีผู้ไปป่าช้า เอาได้ได้ เพิ่น นี่ก็มีแต่สองเฒ่า อะไร โอ้ย มาได้ มีไว้หลายใส่ โอเค ใส่ให้เพิ่นแน่ สิไปให้เจ๊ เอาอะไร เออ เสียเที่ยวเสียเถอะ นี่ เออ น่ะ นี่น่ะ ลูกตาไป อันนี้เอาลูกตา หลานเมื่อเห็น นี่คำท่าเรื่องเนาะ สาธุ ไปหน้าหา ไป ขอไปหน้าหาใกล้เมื่อ เฮ็ดไฮ่เฮ็ดนา เฮ็ดไฮ่เฮ็ดนา เมื่อสร้างอยู่สร้างกิน อันนี้เป็นขันขอลูกไผ่เมือ เด้อเนาะ ขอเมือ ขอไปเฮ็ดนาบ้านพุ้นละ เออ เมือเฮ็ดขาดอก เขาเมือสร้างลูกหน้า อันนี้จะมาเป็นอย่างนี้เนาะ โดย มื้อนี้มื้อวันจันทร์วันศุกร์ก็มางานอยู่ เออ มาแต่งอยู่หน้าสังขาร กะมื้อตะเก้าแล้วเว้าว่าขอ โดย ขอแล้วผูกคอต่อแขน โดย แขน เนาะ มื้อนี้ มื้อเฮือน มื้อหั้ง แก้วทั้งสองชั้นล่ะ ขอไผเมือเฮือน ขอเมือเฮ็ด เมือเฮือนนี่แหละ มันเป็นอย่างนี้ไง โดย ข้อยขอเมือเฮือน ขอเมือเฮ็ดเมือ ผู้ข้าทั้งหลายนี่มันเป็นอย่างนี้ได เป็นจั่งใด ฮิจิจองกอกจิจิฮิยอกอกลึงฮิโจโจไหลฮิไพไพจีฮิตะเคาะจิจางฮิตะขว้างจิจีฮิอันนี้ ปีหน้าน่ะเดือน 4 ให้เอามาแต่งไหน โดย เห็นบ่มาแต่งนี่ถ้าเฮาเอาสองนะ สองคูณ ว่ายอมได้ ยอมได้ เออ กะ ไปแล้ว เออ เออ กะจำ บ่แม่นเลยว่ะ ปีหน้าว่ะ ปีหื้อ ขออีกได้ ปีตึ้งขออีก อันนี้เดือน 4 ปีหน้า ให้มาแต่งมาแปลง กะสิมาครอบดองแล้วมันหาบ่ถูกบ่ทัน เขาว่า ครอบบ่ได้มอบแน่ เฮถ้าบ่ครอบบ่แปลง ข้อนี้ คือว่าเจ้ามีเงินอยู่แล้ว โอ้ย คันมีเงินนี่แต่งเมือแล้ว เอาเจ้ามาหาควายเด้ คันมีเงินไม่แต่ง คันมีเงินก็แต่งเมือแล้ว เด้ เจ้าบ่ได้มาครอบควายเด้ กะสิครอบ เออ ครอบเดี๋ยวนี้เด้ กะพังเบิ่งเทื่อมันบ่ถูกบ่ทัน ถ้ามันถูกทันแล้วก็บ่ครอบ ก็สิแต่งเลย เออ เขาว่าหาบ่ได้ถูกบ่ทันแล้วก็สิครอบ เออ โอ้ย จะเบี้ยเจ๊ เจ๊ก็บ่ตัวบ่พัง อย่าโดนนะเจ๊เหรอ โดย เฮ้ย บ่มีเมฆได้ที่ไหน โดย บ่มีเมฆก็สิเอาไป สิโดนนะเจ๊ไหน คือเว้ากันแล้ว เพิ่นเว้ากันถืกแล้ว แต่ว่าปีหน้าเดือน 4 นะ เดือน 4 ให้มาแต่ง คันว่าเดือน 4 เราบ่ให้กาย เพ่ง บ่ให้กายเพ่งนะ เดือน 4 ขึ้น 11 ค่ำ ขี้ให้เกิดเป็นดี ให้มาแต่มื้อ เด้อ ลองเด้อ 10 ค่ำ มาขอเดียว นี่ นี่ เจ๊ เจ๊ 4 ปีหน้า เดือน 4 ขึ้น 11 ค่ำ ขี้ให้เกิดเป็นดี เป็นยักษ์ใหญ่พ่อไปอะนะ มีสีกันเท่าเท่า แล้วเธอเฮาก็จะหาอ้ายหาน้องอะนะ ก็สิให้มาแต่มื้ออัน เราเอื้อยเราน้องนั่นแหละ เออ ถ้าว่า เฮ็ดจะดีนะ ท่านและปีนี้เดือน 4 ว่าไม่เนี่ย ท่านแล้วก็ บางทีสิบ่ฮอด 10 ค่ำ คันว่า คันว่า เออ นั่นแหละให้มาครอบดีกว่า เอามาเจ็ดแปดค่ำ ข้าวว่าไปท่านละสิมาครอบ คือว่ายังหาแก้วหาอ้ายหา แก้วใดอีกแล้วบาดนี้ กะสิเอา กะสิเอา ถ้าเราบ่ได้อันนี้แล้วก็มาครอบเดียว ปัดเข้ามาจอด มาแต่ 6 ปีแล้ว มันจัง อยากเล่าเอื้อยเล่าน้อง เออ มันเล่าน้องบ่ทัน ท่านั้น เจ๊สิมีไร แล้วครอบ เดือน 4 ไร แล้ว โอ้ย คือคนร้อนน้ำเจ้าแล้ว เจ๊ก็จำได้อยู่เดือน 4 หมู่กะเป็นชีสเนาะกะคือใดคือคนร้อน บ่ได้เอาอะไร โดย แต่ว่าได้ยินเฮานะเด้อ ตามเพิ่นว่า เฮาเว้าเด้อ หน้า 16 เรา 16 ไก่ไก่ อันนั้นไว้ปานผี โดย โดย บ่ได้ปาน เฮาเอา ปั๊บ นะ ของหลาน นางนี่นาง 16 เด้ในธงเนี่ยบักหลาเด้ ธงสีชมพูนั่นขึ้นมา โทษ 16 ใบนะ กระสอบหนึ่งนาก็อย่างหนึ่งเลย หมูสามตัวควายตัวหนึ่ง โดย เอามาให้ตายได้กินนะ โดย ครับตอนนี้ก็ บ่ย่านจะเลยได้ นั่นเดียว เจ๊ก็มากบ่มาก มีแต่เนี่ยนะแล้ว เด้อ มีแต่ว่าเนี่ยนี่ได้ ฮัลโหล ที่เจ้าขอมือนี่ก็ถืกแล้วแต่มีตามข้องเนาะ เห็นได้แล้วพุ่นน่ะเด้ ฝากเน็บน้ำ เฮ้ยบ่ได้ซื้อได้ บ่ได้มีเบร่างบ่ได้ให้อะไร ฝากเน็บไปไหน ฝากเน็บลูกหลานนี่แหละเมื่ออยู่ สิแนวใดก็มีแต่ขึ้นพร้อม 3 ล้าน 3 ล้าน 6 หมู 15 โล เว้าได้ใส่สีให้ได้ ก็เบิดส่ำนั้นแหละ แล้วก็ ว่าพี่บ่ได้เป็นเด้อ ค่าดองน่ะ 10 ล้าน บ่ได้แม่นมอบดอก อันนี้ฝากเน็บไว้ มอบกระจำมันมอบ คำว่า ค่าดอง 10 ล้าน ทองบาทหนึ่ง งัวตัวหนึ่ง อันนี้เจ้าขอมือเฮาก็ได้ฝากไว้ตัวนั้น มันถือ แล้วก็ซี้นควาย 3 โล เบิดส่ำนั้น บ้า ซี้นควาย 10 โล ใช้ชีกับบ่มีได้เอ้ย ฮะ ในนั้นแล้วให้แก้วดองว่าให้มันแกงน้ำเดียว มื้ออื่นเมือตอนเช้า เจ๊ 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 ยังบ่ได้มีว่าไป ฮะ เน็บน้ำตะพุนน้ำมันมากกันข้องพุนแล้วยังมันไป เมื่อยแฮงแท้ เฮ้ย เฮ้ย เอาเวทีกับชูพุน ทางไปว่าแล้วเจ้านี่ จังมือมากเน็บน้ำมันมากการปกครอง อันนี้ค่อยกินละมาลาข้าวเมา อันนี้ล่ะ ต่างชั้นมันคือเจ๊เป็นสูงแท้ เอาใส่ไว้แล้วเดี๋ยวให้โทรหาจังหน่อย เฮ้ย ฟ้าอยู่มือ เมื่อตายสิไรเนี่ย เมื่อตาย นั่งในแม่บ้านนั่งดีบ่ได้นั่ง พระเจ้าอยากไปเที่ยวแล้ว มันยังไม่ได้นั่งในแม่บ้าน ไปไปไปมีเวียกเพิ่นจะไปแล้วเพิ่นสิออกรถแล้ว เดี๋ยวมื้อก็มื้อนะเขามาส่งนะ บ่ บ่มีแนวมาส่งหรอก เอาก่อน เอาก่อน เอาจองไว้ก่อน โอ้ เจ๊สิไปแข่งแดดขึ้นพาบ่ได้ เพิ่นจะไปเที่ยวเด้ เพิ่นจะไปเข้าวัดเข้า เจ็ดบาทนี่ไงซอย มันมีแต่ กินเหล้ากินยาเข้าวัดเข้าวา เพิ่นให้กินแล้ว แล้วดองนะตายห้าไอ้โหน เอาแล้วแหละดองเอ้ย ก็มุกเข้าใจละลาย อย่าว่าไปเลยลูกศิษย์เอ้ย โอ้ย ไปคือกันเฮากันดิ บ่าวบอยสิไปแล้วพี่น้องพวก บริยาคนนะ แล่นละบาดนี้ยายสอน จังไหนหลานชายหก จังไหนปู่หก อย่าเล่า อย่าเล่า ปู่ตุ้ย เราเมาแล้ว เนี่ยไหน เราเมาเบียร์ แกพอเท่ามึงกูเตะดูไหน บิ๊กเล่าดิ เออ เที่ยวเขา อยู่ดีมีแฮงเด้อเฮ้ย เออ ลูกชายขอโทษ การเดินทางกันตลอดปลอดภัย ไปให้เจ้าผู้หลักคนผู้ชายว่าผู้เฒ่าไปที่ใดดี จะกินน้ำจะเป็นไรดี เอางูสองตกอยู่แท่งนี่เลยซะ ไปขึ้น ไปขึ้น ไปได้ขึ้น ทุกคนสิไปก่อนพี่น้อง ไปเที่ยวบัวละพา สองตกน้ำหนึ่งเบิดหั่นน่ะ บ่ ลาวสิไปนอนไปอีหยังแล้ว ลาวบ่อยากเอาไปนำ ไปหาหน่อไม้หายไปเลยนะ ไปตามลำไส้ สิไปก่อนแล้วพี่น้อง เอาส่ำนี้แล้วเด้อพี่น้อง